오늘은 갑상선, 기침, 폐질환, 부정맥에 대해서 알아보겠습니다. 시애틀에 거주하는 50대 이모 씨 골프 티칭 프로가 있었는데요. 그분은 갑상선 저하로 8년 넘게 약을 복용하고 있었고 백혈구 저하, 콜레스테롤로 고생을 하고 있었습니다. 우연히 미라클 터치를 접한 이 씨는 갑상선은 병도 아니다라는 말에 깜짝 놀랐고 약을 먹지 않고 치료할 수 있다는 말에 확신을 얻어서 약을 끊게 되었고, 또 평소 같으면 배추 재료 놓은 사람처럼 피곤하고 힘이 없었는데 미라클 터치를 하면서 전혀 그런 현상을 느끼지 못했다고 고백을 했습니다. 3개월 후에 병원 체크를 받으러 갔더니 갑상선이 정상으로 돌아오고 콜레스테롤도 언제 없어졌는지 모를 정도로 사라졌다 하면서 눈물을 흘리며 간증을 했습니다. 또 다른 분입니다. 늘 잔기침과 편도가 부어 고생하던 60대 임모 씨는 미라클 터치를 만나서 앞가슴뼈와 쇄골, 등판뼈를 지속적으로 다스려주자 어느 날 평생 달고 살던 잔기침이 사라지는 것을 몸소 체험하게 되었습니다. 본인도 참 신기하다고 말할 정도였고 아무리 약을 먹어도 낫지 않던 고질병이 뼛속 독소 제거로 해방이 되어서 기쁨이 2배가 되었다고 고백을 했습니다. 세 번째, 저희들은 또 PGA 투어에서 괄목할 만한 성적을 내고 있는 최경주 선수, 이 선수가 갑상선 종양을 떼어내는 수술을 받았습니다. 그래서 체중 또한 13kg 이상 줄어든 모습으로 그가 필드에 돌아왔습니다. 낯선 미국 땅에서 골프 선구자 역할을 하면서 겪은 그 스트레스와 누적된 피로를 버텨내지 못하고 몸이 망가진 것입니다. 중요한 것은 등판이 많이 굽어지고 막혀서 있었는데 자신도 모르고 지나쳐왔다고 스스로 밝혔습니다. 1년 내내 끝없이 이어지는 라운드와 엄청난 이동거리로 인해서 체력적인 부담과 온갖 스트레스가 뼈를 마르게 한 것입니다. 다시 말해서 뼈가 굽어질 정도로 독소 배출이 되지 않음으로써 에너지가 전달되는 길이 막혀서 압축 쇄골의 기능이 약해져서 결국 갑상선에 이상이 생기게 된 것입니다. 오늘은 왜 등뼈가 중요한지, 등뼈가 막히면 갑상선, 편도, 폐질환, 부정맥이 찾아오는지 알아보겠습니다. 갑상선의 갑상은 방패 모양이란 뜻이고 선은 샘을 뜻합니다. 그래서 방패샘이라고 부르고 갑상샘의 증상은 크게 2가지로 나눠질 수 있습니다. 우선 혈액 속에 갑상샘 호르몬이 부족해서 생기는 기능 저하증으로 몸이 나른하고 기력이 없는 증상입니다. 이와는 반대로 항진증으로 혈액 속에 갑상샘 호르몬이 과도하게 생기는 병으로 갑상샘이 커지며 눈이 튀어나오고 심장이 빨리 뛰고 손끝이 떨리고 땀을 많이 흘리고 음식을 많이 먹는데도 체중이 줄어드는 현상을 보이기도 합니다. 갑상선 암은 갑상선에 있는 혹이 종양이 든 것으로 안전한 물혹인 낭종에서부터 증식성, 결절까지 모두 갑상선에 생길 수 있는 혹이므로 검사를 통해서 혹의 종류를 감별해 볼 수 있습니다. 자, 그러면 어떤 사람들이 갑상선 이상 증상을 보일까요? 주로 마음이 착해서 주위 사람들에게 싫은 소리를 하지 못하고 마음속으로 끙끙대시는 분들에게 많이 발병을 합니다. 이런 분들의 경우 대개 목뼈 바로 밑에 있는 쇄골이 C자 형태로 활처럼 솟아있는 공통점을 보입니다. 즉 마음의 병이 뼛속으로 잠겨서 뼈를 위로 솟게 만드는 것입니다. 최근에는 이런저런 이유로 스트레스가 많이 쌓이는 분들에게 발생하는데 등판의 뼈의 짓누르는 세상의 질고를 참고 살다 보니 그것이 뼛속에 잠겨 발병하는 것입니다. 자, 그러면 이 여러 가지 병으로부터 어떻게 해방을 할 수 있을까요? 우선 항문과 골반, 등반의 독소를 없애줘야 됩니다. 그래서 에너지가 꼬리뼈에서부터 허리와 등뼈를 타고 올라오게 만들어주고 동시에 등뼈의 독소를 없애서 등뼈의 에너지가 등 뒤에서 앞쪽으로 흘러가게끔 도와줘야 됩니다. 이러한 선행 작업이 이루어진 후 앞쪽 가슴뼈의 독소를 없애는 작업을 병행하면 됩니다. 그래서 마지막으로 가장 중요한 부분은 바로 쇄골 부분이 되겠습니다. 쇄골 양쪽의 끝부분 가운데 쪽으로 오게 되면 툭 튀어오른 부분이 있습니다. 이곳이 바로 갑상선 병의 뿌리입니다. 이어서 옆으로 이동하면서 쇄골 전체를 눌러주고
앞쪽으로 밑으로 내려가서 명치에서부터 쇄골까지의 뼈를 골고루 눌러주면서 이 갈비뼈, 앞가슴 전체의 뼈를 눌러주게 됩니다. 그렇게 되면은 마치 뼈가 아코디언처럼 열렸다 닫혔다는 동작이 하게 됩니다. 그 뼈가 열렸다 닫혔다를 반복하게 됐을 때 우리 이 갑상선을 둘러싸고 있는 근육이 펌프 역할을 제대로 하게 됩니다. 그래서 제대로 호르몬이 분비가 되게 되고 가슴, 특별히 앞가슴에 잠기고 있었던 그런 장기침들, 또 편도가 부어서 고생하는 분들, 또 기관에서 폐로 들어가는 그 기관이 막혀서 폐질환으로 고생하는 분들, 또한 부정맥으로 맥이 이 심장의 맥이 제대로 뛰지 않는 분들, 이런 분들이 서서히 웃음을 찾게 됩니다. 참으로 신기할 정도로 갑상선 호르몬이 조절이 되게 돼서 또 가래기침도 없어지게 되고요. 또 쇳소리를 내면서 숨 쉬던 분들도 소리가 줄어들게 됩니다. 이 모든 것들이 바로 뼈가 주관을 하게 됩니다. 뼈가 좋아지면 그를 둘러싸고 있는 근육과 신경선은 저절로 열리게 됩니다. 네, 감사합니다.